এই মুহূর্তে অবস্থান করছি সিলেটের দক্ষিণ সুরমা। তরমুজ, কলা এবং বাঙ্গি অথবা বেল, বিভিন্ন ধরনের ফলের যে দোকান আছে, সেই দোকান থেকে আমরা আজকে এই মুহূর্তে আপনাদের জন্য ছোট্ট একটি ভিডিও উপস্থাপন করব যে আসলে এই মুহূর্তে পবিত্র রমজান মাসে এই জিনিসগুলো, এই ফলগুলো আসলে, হ্যাঁ, বাঘা কাঁঠালের আড়ত নি? ও আড়তর নাম নি? আচ্ছা, আচ্ছা। এই আড়তর নাম বলে বাঘা কাঁঠালের আড়ত। যাই হোক, আমরা আপনাদের কাছে উপস্থাপন করব, আমরা এক নজরে এখান থেকে আপনাদের কাছে ছোট্ট একটি ভিডিও উপস্থাপন করব দাম এবং মান নিয়ে। তো আশা করছি আপনারা দেশ বিদেশে যারা আছেন অবশ্যই থাকবেন। এখানে অনেক ভালো ভালো ফলের দৃশ্য আমরা দেখছি, যেগুলো আসলে অনেক শরীরের জন্য অনেক উপকারী। আমরা সেই বিষয়গুলো জানবো আপনাদের কাছ থেকে। তো ভাই সাহেব, ভালা আছইন তো? ইটারে কিতা কয়? বাঙ্গি। বাঙ্গি। ইটা কোন দেশো ফলে ইটা? বাংলাদেশো ফলে নি? আচ্ছা, আচ্ছা, ইটা কোন জাগাত ফলে? কোন জেলাত? নাটোরে। নাটোর থেকে আসছে। আচ্ছা, তো ইটা মূল সিজন কোন সময়? বৈশাখের সময়, এই সময়ের সিজন। আচ্ছা, আচ্ছা, এখন দাম কি পরিমাণ? দাম তো সেই তুলনায় এখন খুবই কম, গাড়ি ভাড়া বেশি। আপনারা কি নিয়ে আসেন? আচ্ছা, সেই তুলনায় দাম কম বলতে কত টাকা করে পিস বিক্রি করতে হয় গড়ে? গড়ে বিক্রি করতে হয়, দেখা যাচ্ছে আপনার জমিতে মালের দাম বেশি। হ্যাঁ। 40-এর থেকে 50 টাকা করে দাম নেয়। আর সেই তুলনায় গাড়ি ভাড়া দিয়ে দেখা মাল আড়তে নিয়ে এসে বিক্রি করলে দেখা যাচ্ছে মানে লাভের জায়গায় আরো 10-20 হাজার লস হয়। আচ্ছা। আবার দেখা যাচ্ছে 200 পিস মালের ভিতরে দেখা 50 পিস নষ্ট হয়ে যায়। এখন কি লসে আছেন? জি, লসে আছি। তো লসে থাকলে কয়দিন এভাবে ব্যবসা করবেন? করতে থাকি, ব্যবসা তো ভাই করতে হবে। আচ্ছা। আল্লাহ যেদিন মুখ তুলে তাকাবে সেদিন লাভ হবে। তো ভাই সাহেব, কিতা খবর? কেমন সেল অর আপনার এখান থাকি? হ্যাঁ, বালা সেল অর নি? লাভ অর না লস অর? মোটামুটি চলের না নি? বাংড়ি রমজানো আমার কেমন চাহিদা আছে ইটার? পুরা চাহিদা নি? ইটা নু মিষ্টি অয় না শুনলাম। ইটা মিষ্টি অয় নি? কেনে, ডাইরেক্ট মিষ্টি অয় না নি? চিনি দিলে বেশি মিষ্টি অয় নি? চিনির যে দাম, অখন ইটা নিয়া লগে যে চিনি দেওয়া লাগে আর। বুঝছি, বুঝছি। এখন তো এই বাংড়িগুলা মনে করেন অনেকটা কাঁচাও আছে এখন, মানে? রইলে পাকি যায়। ফরমালিন টরমালিন নাই তো? ইটা নাই। আর এগুলা কিতা বা? বেল নি? ও আমিরুদ্দিনে যে গান গাইছিল, কও চাই গানটা। হ্যাঁ? ও বেলর গান গাইছিল নি আমিরুদ্দিন? আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা নি। যাই হোক, এই বেল আসলে অনেক উপকারী, শরীরের জন্য খুবই উপকারী বেল। তো এত বেল পুষ্টি হয়। এই বেল কোন জায়গা থেকে আয় এগুলা? রাজশাহী, চিটাগাং, বরিশাল থেকে। এটা কিতা সিজনমুখী ফল না সবসময় পাওয়া যায়? সিজনে পাওয়া, এখন সিজন নি। তা এগুলা কিলা বেচইন আপনারা? পিস। এগুলা খাওয়ার সিস্টেম কিলা দে? ও, শরবত বানাই খাওয়া লাগে। এখন কাঁচা নি? এবার ঘরো রাখলে পাকি যায় নি? আচ্ছা, আচ্ছা। বেলের অনেক গুণ রয়েছে, গুণগত মান ভালো, কারণ বেল বা বেলের শরবত খেলে শরীরের উপকার হয়, এটা সবাই জানেন। এই ফলগুলো কিন্তু আমাদের খুবই প্রয়োজনীয়, বা বাংড়ি যেটা আছে, বাংড়িটাও কিন্তু শরীরের জন্য অনেক উপকারী। আর বেল খেলে তো অনেক রোগবালাইও কমে যায়। তো আমরা আছি দক্ষিণ সুরমা। মার্কেটর নাম কিতা? এই মার্কেটর নাম কিতা? নাম নাই নি মার্কেট? আমরা ফল মার্কেট হিসাবে পরিচিত আর কি। আর এমনি অন্য কোনো নাম নাই। অন্য কোনো নাম নাই, ফল মার্কেট ও এলাকা। আচ্ছা। কদমতলী ফল মার্কেট। কদমতলী ফল মার্কেট। আমার মাত শুনিয়া বুঝা যায় নি আমি অন্য কোনো জেলা থেকে আছি। হয়। মামা মাতো। মামা কদিন থাকি সিলেট? কদিন থাকি সিলেট আছেন? 3 দিন থাকিও ফল নেই আইছইন নি? আচ্ছা, কোন জায়গা থেকে আইছেন? নাটোর থেকে আসছি। আপনি কোথা থেকে আসছেন? আমি সিলেট থাকি। আপনার পেশা কি? আমার পেশা তো ভিডিও করা। ভিডিও করে এতে আপনার লাভ? আমার লাভ তো মানষে দেখলা আর আমারে মাতাইলা, কইলা, "ভাই, খুব ভালা লাগছে", অতটা লাভ। ঠিক আছে না নি? ভাই সাহেব, কিতা কিনাত আইছইন নি? কোন জাগাত বাড়ি? আমার বাড়ি আপনার ওই এলাকাতে। ও, তে তো রে বাবা, এই ফল ভালা খাইরা, লাই বডিও ভালা। হ্যাঁ, অরিজিনাল ফল খাইরা, কান্দাত পাইলিছইন তো। যে সময় ভালা লাগে, ইয়ানি লাগে একটা, হ্যাঁ। এর মাঝে তো 100 টাকা দাম অইলে আপনার লাগে 80 টাকা। ঠিক আছে না নি? হকলবায় লাভ। তরমুজ, কলা, সব কিছু আছে। আছে না নি? ও ভাই সাহেব, কলা বেচইন নি আপনে? কলার তো দাম বেশি মনে হয়। রাজশাহীর কলা নি? কয় জাতে কলা আছে আপনার দোকানো? দুই তিন জাতে থাকে নি? ইটা ছড়ি কত করি বিকে? 70, 60। অথবা 50, 40 কলা বুঝি বুঝি। মানে কিতা কলার শ নি? ছড়ি কত করি ছড়ি? ছড়ি আপনার 800 টাকা, 400 টাকা ছড়ি, 500 টাকা। ছোট বড় দেখিয়া? ছোট বড় দেখিয়া। আচ্ছা, আচ্ছা। তো মোটামুটি কলা চলের বেশি না নি? যে ছড়ি ধরছি আপনার, এই ছড়ির দাম আপনার 900 টাকা। ও ছড়ির দাম নি? জি, ও ছড়ির দাম 900 টাকা। ওই ছড়ি নু যে মোটা বা। ও চাইর ফন কলা আছে আপনার। হ্যাঁ? চাইর ফন কলা। চাইর ফন, ফন কিতা? ফন মানে বিশালে ফন। ও আচ্ছা, আচ্ছা, বিশালে ফন নি? চাইর ফন। তো কলাও নু বড় বড়, ইটা তো আলি কমপক্ষে খুচরা বিকলে 20-25 টাকা বিকবো আলি, না নি? জি, জি, অবশ্যই। তো ভাই সাহেবরে কলার কান্দা এখান দেও না, ছড়ি এটা দেও। টাকা 200 দিলা ওখানে। তো যাই হোক, আমরা আছি যে বাজারে, আপনারা দেখছেন ফল মার্কেটে আছি আমরা, আপনাদের জন্য ছোট্ট ভিডিও তৈরি করছি। আশা করছি আপনাদের ভালো লাগবে। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি। কিতারাও মুরব্বী অকল, তরমুজ কিতা চলের না নি? দাম বেশি বুলে তরমুজর। গতবার তাই বেশি নি? কম নি? এখন কিলা বিকে তো, ইটা কত করি? তরমুজর কেজি বিকে নি? ই কিতা অবড়া? না বা, যৌবন টিল্লার না, আখেরি টিল্লার অইলে তো কেজি বিকতো না তরমুজ। হ্যাঁ? ইটা কত করি বিকের? কত করি? পিস নি? আর কেজি? কেজি 60 টাকা, 220 টাকা পিস। একটা বাদে 20 কেজি অইবো। একটা বেচলে বিল্ডিং এটা করিলতা পারবে। না কিতারা মুরব্বী? মাত্র সাতটা নি? বেটার ও লাইফে এক বিয়াও করলা নি? হ্যাঁ? মানে ওই তো এখান নয়া। 10 রোজাত নি? তো বুঝছি রে ভাই সাহেব, জামাই বালা নি তো আপনার? ওই দোকান বিয়া যে অইছে, জামাই বালা আছইন নি? জামাই বুলে বালা আছে। আবিয়াতি অইলে হুরুতা চাইরগু পাইলো, ফালকা হুরুতার মনে হয়। আজানি। তো যাই হোক, আসলে কলা আর এই তরমুজ এগুলো আসলে রমজানে একটু ভালো চলে, কারণ রমজান মাসে আমরা এগুলো একটু পছন্দ করি। কলা তো আর সবসময় প্রয়োজন হয় সেহরির টাইমে, আর তরমুজ ইফতারের টাইমে প্রয়োজন হয়। রমজানের মেনুতে দুই টাইম আসলে আমরা খাবার গ্রহণ করি, দুই টাইমে আলাদা আলাদা কিছু সিস্টেম আছে, আলাদা আলাদা খাবারগুলো কোন টাইমে কোনটা খেতে হয় সেটা আমরা সবাই জানি। তো সেই জন্য কিন্তু আমাদের ফলগুলো একটু ভালো চলে। তো আমরা আজকে দক্ষিণ সুরমার ফল মার্কেট থেকে আপনাদের জন্য একটি ভিডিও দিলাম। এখানে বিশাল একটি ফল মার্কেট রয়েছে এবং অনেক তরমুজ, কলা সহ বিভিন্ন ধরনের আইটেম আছে। তা আমরা আজকে এখানে যে বিষয়গুলো, বেলের বিষয় আর বাঙ্গির বিষয়, কলা, তরমুজ, এই চারটি বিষয় নিয়ে কিছু কথা বললাম। আশা করছি আপনাদের অনেকটা জানা হয়েছে। বিশেষ করে প্রবাসী ভাই বন্ধু যারা আছেন, তারা কিন্তু এই ভিডিওগুলো পছন্দ করেন। বাংলাদেশের এই দৃশ্যগুলো আপনাদের খুবই পছন্দ হয়। কিতা কিতা? হ্যাঁ। প্রিয় দর্শক, এই ছিল আমাদের আজকের ভিডিও। আপনারা দেশ বিদেশে যে যেখানে যেভাবে আছেন, অবশ্যই আমাদের সাথে থাকবেন, ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন, সেই প্রত্যাশা রাখছি। এবং সব সময় ওর সাথে একটু কথা বলুন, ওর সাথে। ও ভাই সাহেব, ওর সাথে নি। ও ভাই সাহেব, কিতা খবর? খালি কাটাকাটিত নি আপনে? কাটাকাটি কেন লাগে করো? ইয়া মালিক, কাটিয়া কাটিয়া খালি নয়া বানাইরা, হ্যাঁ? কিভাবে আরে বাহ, এর লাগি তো কলার ছড়ি লাম্বা থাকে, কাটতে কাটতে যা থাকে। হ্যাঁ, দেও, ও দেখো, সেট নয়া অই গেছে। ও বুঝা গেল, ও মাত্র কাটিয়া আইছে ছড়ি ইখান। বুঝছি, বুঝছি। এই রে বাপ রে বাপ, ইতা শিক্ষা কই থাকি লইছো রে ভাই সাহেব? এক সাথে কাটি ফেলাই দেও, দেখি অত মোটা মোটা খান্দাইন। হ্যাঁ? মার পেট থাকি? ও আচ্ছা, ও ঠিক আছে। ঠিক আছে, ঠিক আছে, বাক্কা বালা কাম করায়। তো যাই হোক, আমরা ফল মার্কেটের একটি ভিডিও দিলাম। প্রবাসে যারা আছেন, আমার ভাই বন্ধুরা যারা আছেন, তারা হয়তো এটা দেখবেন, আনন্দিত হবেন। সেই জন্য কিন্তু আমরা এই দৃশ্যগুলো, ছোটোখাটো দৃশ্যগুলো, বাস্তবমুখী ভিডিওগুলো দিয়ে যাই। তো কলা অনেক প্রিয়, কলা অনেকের পছন্দ লাগে। তুলছি, তুলছি, খাইছো নি আজকে? কোন সময় খাইছো? রোজা নি? মাঝে না খাইলা চাইরটা? খাইছো না নি? তুমি খাইছো নি? সবে রোজা নি? কটা করি রাখছো? সব কটা অইছে আজকে মিলাইয়া? 19টা নি? ঠিক আছে, ঠিক আছে। আচ্ছা, যাও। কলা দিয়া খাইও কথা, হ্যাঁ? আসলে এই যে বাংরি ফলটা অনেক উপকারী এবং বেল যেটা আছে, বেলটাও অনেক উপকারী। তো আমাদের দক্ষিণ সুরমা এখানে আসলে সব কিছু পাওয়া যায়। ও ভাই সাহেব, কুনতা কইতা নি তার ঈদ উপলক্ষে? কিছু তো কওয়ার মতো নাই ভাই। আমরা লাগি দোয়া দিবা করবা বাংলাদেশে। আর ইতা খাইতা না নি ফল উলাইয়া? ফল তো খাইতা। ফল বালা বালা ফল খাইতা। জি, বালা বালা ফল খাইতা। শরীর বালা রাখতা না কিতা? জি। আচ্ছা ভাই সাহেব। অয়, কিতা খবর, কুনতা কইতা নি না কিতা? কইলাও, সুযোগ বার যাইবো গি, আর সুযোগ পাইতা নায়। কইলাও। আমার মতো তো কিছু নাই, অনেক সময় দিলে অনেক কিছু কইলাম। তারপরে কি আর কওয়ার? যাই হোক, আমরা আপনাদেরকে দেখালাম আসলে অনেক পুষ্টিকর খাবার যেগুলো আছে, ফল ফ্রুট, আর সেখান থেকে একটি ভিডিও দিয়েছি। অবশ্যই প্রবাসী ভাই বোনেরা যারা আছেন, তারা অনেকটা আফসোস করবেন যে বাংলাদেশের এই ফল ফ্রুটগুলো পাওয়া যায় না। এই বাস্তবমুখী ফল ফ্রুটগুলো খেলে অনেক স্বাদ লাগে, শরীরের অনেক উপকার হয়। তো সেগুলো নিয়ে আপনারা আফসোস করে থাকেন। আপনারা দেশে আসেন, সময় উপযোগী ফলগুলো খেয়ে যান, কারণ পাঠানো সম্ভব না, পাঠানো অনেক কঠিন হয়ে গেছে আগের চাইতে এখন। কিন্তু আপনারা আসেন, একটু ঘন ঘন দেশে আসলে এই ফলগুলো আপনারা খেতে পারবেন। তা আপনাদের সবাইকে ধন্যবাদ। এক সময় হয়তো আমাদের এই ফলগুলোতে ফরমালিন থাকতো, কিন্তু এখন ফরমালিন থেকে আমরা বেরিয়ে এসেছি অনেকটা। ফরমালিন হয়তো অনেকে দেওয়ার সাহস পান না, কারণ প্রশাসন অনেক সতর্ক রয়েছে, যার ফলে ফরমালিন এখন আর ফল ফুলে বেশি পাওয়া যায় না। তো আমরা আজকের এই ভিডিওটি আপনাদের জন্য তৈরি করেছি সিলেটের ম্যাগাজিন টিভিতে। না, মালিকে যেলা হুতিছইন পেট উদলাইয়া। হ্যাঁ। তো যাই হোক, আমরা এখানে শেষ করে নিচ্ছি। সবাইকে ধন্যবাদ। ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আল্লাহ হাফেজ।